昆山小林庄发生着人命案子。那现在知县升堂，原告兵部府，毛俊才、毛七虎爷兵部，娘舅宰相，势大滔天，被告乡下长工。那么搿种打官司嘛，长工总归输个呀。知县官偏护兵部府，害老百姓众怒难犯，百姓勿服呀，闹公堂，哇，哄起来，险介乎知县官拨百姓拖下来敲，呒不结果逃进去，毛七虎吓得来额角头浪就哒哒的。那么现在知县慌了，请绍兴师爷打圆场。本来办杀林子文，蛮便当，乡下长工嘛，想勿到百姓动众怒呀，办杀林子文勿敢勿办杀，兵部府吃了我，日脚难过。请来师爷打打圆场，阿有啥搭原告谈谈，叫俚原告覅顶，被告罪名改轻，覅杀头了，老百姓呢，还可以搿点好说下去了。那么大事化为小事，否则弄勿落。绍兴师爷姓朱叫朱仁，正直无私，年事大宽，研究下来，林子文绝对冤枉。看上去凶手本人毛七虎，毛俊才。而且3月初3清明，绍兴师爷辣小林庄游春踏青，看见个小奸毛七虎调戏林子文个女人，拨林子文敲了，师爷还劝相打个了。看上去阿会毛七虎啊，弄杀人了害林子文。那么现在辰光，我来搭俚谈谈。知县当然了，官卑职小了，一方面身价大了，林子文能够勿算凶手勿杀头了，已经是不得了，上上大吉。那么师爷想，我搭俚谈，俚看见我必然心虚的，也许呢，可以覅办林子文。那么请俚花厅谈谈，当差，直到该搭，搿个毛少爷，伲衙门里师爷、朱师爷，辣花厅浪向请倷谈谈。 毛七虎惊魂未定，想自家要想害杀一个长工，我啥个身价？堂堂兵部公子，势大滔天，皇帝是我个寄爹呀。我看中陆素贞，拨了林子文吃生活，所以了抛尸陷害。知县官倒蛮帮忙，想勿到老百姓会得不服大闹公堂，推扳一点点吃了生活。马上里向逃得快，逃得慢嘛，石头鞋子个啥侪都上来哉。现在听见当差辣说，师爷有请，搿倒觉得奇怪了，勿对哇，应该老爷有请。搿么知县官请我到里向去商量商量，搿桩事体哪哈办？哪弄这个师爷有请？哦，对哉，知县对小丫头，得罪我兵部府里勿管，要办杀林子文，只怕老百姓不服，众怒难犯。那么要办该桩案子啦，伊要担一点点风险个。那么想呒不好处么，啥人高兴讲？看我一记竹杠，自家么勿好意思讲，所以了叫师爷出面。毛七虎一转念头，陆素贞搿张面孔就标致得了。只要到手，倷搭我办杀林子文么，稍微用脱两钿么应该，叫朝廷勿差饿兵。转定念头，来啊，来。前边带路。 一人往里向花厅来，师爷拨点面子哩。绍兴师爷功夫蛮好，笑嘻嘻接一接。搿个一位毛少爷， 搿位是？ 难拜衙门师爷，我叫朱恒。 哦。 有礼。 伊搿只面孔哪面熟得啦？还是认得哇？记得3月初3清明节，我到小林庄浪向游春，看见陆素贞标致调戏林子文，请我吃生活，我还扑辣地浪向，嘴里呼噜么有个绍兴人来劝相骂。当场面孔分看清爽，我立起来走个辰光对伊一看，像煞就是伊哇，还是这样一口绍兴闲话。是呀，虽然初次见面， 啊。倒有点面熟，好像落搭点见过个哇。 哎呀，刚才吃生活辰光，搿种闲话听得了，唔去想，对俚笑笑。3月初3，小林庄，我去兜兜，也许小林庄见过面了。 别，要吓得嘞，说对子哩呀。毛七虎想那么讲个哉，搿桩事体是师爷肚皮里向，三个七个月后从了上上两了海哇。再想覅虚，覅虚，你最多晓得我调戏陆素贞吃生活，最多疑心我陷害林子文。老实说，我自杀账房抛尸遗害，你也勿是仙人，也勿辣旁边虚点啥。想到搿搭点，自家先听听出一张张都对。哦，这个老夫子啊， 请，请。 啊，请坐，请坐， 请坐。哎，送茶，送香茗一毕。哎，万万想勿到，死者啦，是那府浪个老先生老账房。 是呀，老总管，三代账房。 哦，哦。 你也最最得宠。哦，哦。还是阿爹手里向用进来个了呀，三代哉。 阿爹手里用进来个。 哎，哎，哎，哎。 孙子手里戳杀个。 是呀，你勿理得起个。阿爹手里用进来，但我孙子手里嘛，拨别人家戳杀个。 绍兴人点俚一点。看俚面色两样，看上去来么听见凶手。哎，这个把年纪，生病死人，没有办法。我扎拉拉刀浪戳杀了。哦，心里头总怪难过哦。 是呀，是呀。 啊，对。 我讲搿个账房先生忠心耿耿，你阿爸爹么最最欢喜哉。 对。 也是啦，今日里向听见仔搿个消息是勿得了个。 是啊。 所以衙门里向一定要等我严办凶手。搿个老夫子。可恨光头，每天亮。抢劫现在把人命伤。陈勇是三代账房心更深，可怜却是刀下亡，天上人儿一头伤。想他是为首奏明乡村去，小林庄上有强梁，今日起人命伤，那些生死的太冤枉。想那林子文不是真凶手，这个把我打公堂，为什么也会是灭罪不伸张？佛法是一门功夫，为民是来最强梁的那，却是的那最遗恨。总要严办凶手。 少爷，人嘛已经死脱哉，叫生死不能复生。当然了，那原告嘛一定要关照重办凶手。那么俺哥听嘛是个意思，要严办凶手。那么刚刚公堂高头问过林子文哉，所以老百姓觉得林子文是冤枉个，因此大闹公堂。那么现在嘛，所以俺东翁了，我做喏，商量商量。 搿个老夫子覅急，覅吓，昆山个老百姓啊，绝对是刁民，居然敢大闹公堂还当了得。那么倷搭老夫子讲啊，尽管办，哎，用勿着急，弄出事体，一切侪由我兵部府在此。子。 众怒难犯，那么俺懂我的意思呢，是不是关照搭少爷商量商量？倷交代关照，从轻发落了，那么俺昆山好结束搿桩案件。那么搿种事体弄到上头去了，搿范围越来越大了，到搿辰光难收场哦。那么俺想办嘛要办个，勿办嘛对倷勿住个。俺想夺林子文办一个移尸之罪。 移尸之罪，哎，哪意思啊？ 因为搿死人辣辣伊门口跌进来嘛，伊笃死人想去葬掉了，搿死尸移动过来。那么俺大明个法律嘛，移尸嘛，判伊关3个月呢。 啥物事啊？哎。啊，是只关3个月啊？ 搿么可能没让再加个一两个月倒勿要紧哦。 毛七虎想我花仔实梗多个本钿呀，自杀账房判书也没有害杀林子文个呀。哦，临时我进来关个3个号头，拿伊放出去，葛么俚笃夫妻仍旧是夫妻，罗素贞我勿好担心这位，勿开心个，哪来三讲？ 啊。 搿个老夫子啊，我虽然法律么勿大懂，哎，老古话我晓得个，啊对，杀人偿命，欠债还钱，搿个是大明个法律。那杀仔人嘛，只要办3个月移尸之罪讲，嘿嘿，看来我倒勿懂哉。 毛少爷，能够退一步想想呢，啊，那么搿桩事体是昆山结束的，那么究竟谁是凶手嘛，老实话，哎，天知地知啦，倷知我知。 哎哟，倒有点汗毛凛凛。闲话里向有音头了，闲话。搿个嘛， 哎，到个辰光讨厌个，我看了。哎。交代关照哉。 哦，好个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 。啊，本来呢，我要到衙门里向办林子文啦，哎。16个字。见财起意，谋财害命。杀人凶手么，独家强盗。那么倷师爷一本正经请我到里向搭我商量，那看了倷个面浪向，减轻点罪名。16个字，拿脱四个字。阿么四个字，独家强盗，覅说哉啊，说仔俚12个字吧，倷看哪哈？ 仍旧杀头啊，搿掉了，还说看我面浪，是减轻罪名了嘿。那么毛少爷，那既然交代关照嘛，12个字当中，我想调动两个字，好不好？ 调动两个字？ 哎。 那几乎想12个字得了，调脱两个字的，勿要紧个。林子文只要死，调脱四个字、五个字侪勿搭界个。啊，还商量个，嘿嘿，还商量个，啊，听听看呀，调脱哪两个字啊？ 现在见财起意，谋财害命，这个八个字啦，照倷个意思办，勿动。 那么林子文骷髅头已经还落地哉，凶手怎么为啥闲话还讲呢？特别开心。 我的还有四个字。 哎，还有四个字。 这是叫杀人凶手，啊，是吧？ 哎，杀人凶手。 我想调动两个字。 哪两个字？ 我想杀人凶手了，改为另有凶手。 另有凶手。哎。搿个勿是改脱两个字哇，12个字侪去脱个字哇。哦哟，搿个绍兴人倒实头点个。另有凶手嘛？搿么林子文变仔勿是凶手哉咯？ 林子文是凶手嘛，俺用勿着请来，做倷研究商量个。 哎呀，搿么是啥人凶手呢？ 搿么研究研究。谁是凶手？ 蛮好，啊，是呀，我只要你办凶手，勿管啥人。 应该是个。 哎，蛮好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 。 既然研究到凶手哉，搿有个辰光倷是原告了，我要问问倷了，不能怪我老三老四。 哎呀，是呀，是的，罗大定现在有啥事体，尽问不妨。 我老想啊，那个老先生几时出来收账？ 3月初3，清明佳节。 那我觉着奇怪的。 奇怪的啥？ 勿发生事体啦，不足为奇。有到前头发生个小枝小节啦，才有研究个必要。 没有，我研究呢，研究呢。 那老先生乡下头是收租米去了。 哎，是呀，是呀，收租米。 一般啦，收租米总归冬天收个。哎，田里有得收起来哉，那么交租米哉。啊，那家人家特别个，后天么是个，清明么是做米的，搿个辰光么菜花还勿曾黄，像我头顶顶苦个辰光，青黄不接。那都要去烧做米。3月初3么清明哎，鬼节哎，像我角落里坟堂旁边人家侪是上坟哎。我想要么侬老先生勿是去烧做米啦，还会去烧锡箔灰去。 我有点说头错开个，搿个闲话也点子的呀。是呀，搿个是这个呢，乡村里向啦，做农民啦，搭你来咱们也喊了海个，啊是。那么你以为好像，3月初3嘛，乡下头穷，呒不铜钿该做米，哈哈，那忘记脱哉。春天呀，哎，有春蚕个呀，啊，这卖脱仔春蚕嘛，照样有铜钿来还做米。 叫啥呢，毛少爷，春天是有春蚕个，还有日脚个。3月底4月初，春蚕刚刚下仔窝，5月上山结茧子啊，那么叫采桑娘子笑呼呼。 哦，哦，哦。 乡下头有民歌唱个，喏，现在3月初3蚕宝宝个子也来勿及孵出来了，还呢。 哎哟，搿么我这个读书人啦，搿种事体倒勿大懂个。哦，那么我辣辣想啦，覅去管伊呢哈。那么伊都一辣辣初三，我可有所准备。哎，哎，哎。 绍兴师爷去踏看过个，到林子文屋里。那么拿出来呢，那搿本账簿呢？老先生出来收账，所以带账簿个。 哎，搿账簿总归要带个，阿是啦？ 侬看看， 哎，哎。 是几月份个账？ 旧年。啊。大概前年，也许嘛，还要前头点。 侬看看。 哎。 今年辛未年，账簿浪甲子年，相差8年哉。 哎，搿个是陈账？ 一句账要叫三色光的，废账簿哪个出来收账？ 毛七虎想，哎呀，我个心腹阿福，搭我两家头商量个，我叫伊到账房间里向去偷一本账簿，搿么伊要偷一本有用个账簿呀，搿种废账簿么用得着啥？打官司推扳勿起一点点，存心辣辣弄僵我。哦，哦，搿个，哎，是呀。 所以我讲，伊勿是收做米，要么去收锡箔灰的。 哦，你也别说笑话子啊，弄错本簿账簿么总归有个，实梗一看啦，年纪大哉，勿派用场哉。 所以是要叫伊去死的。 搿个啥个闲话呢？啊，那弄错账簿么总归有个。啊，呒啥道理。 那我也不凶器呢，看看呢。 哎，哎，哎，哎。 我林子文屋里去盗出来个。 哦，搿把凶器辣林子文屋里拿出来个，搿么说明嘛，林子文是凶手。凶器辣辣伊屋里向，勿是凶手是啥？ 侬看看红木刀柄，经常劈火炭个，火炭味道蛮浓个。像啊，刻出字个，余庆堂兵部府嘛，侬府浪个。 阿福啊，你要我死哇！搿么去买一把，覅做人家子呀？就说到厨房间里向去偷仔一把的，那是还在真凭实据，落了别人家手里向，归当了得。大有点慌。哎，是呀，啊。实梗一看啦，林子文的的确确勿是好人。哎，一做强盗，一做贼。 当你读书人。 啊，对啊，再杀脱你个账房喂。 慢慢得少有少计。哦，林子文晓得侬老账房板要收账了，哦，预先偷把刀，杀脱侬个老账房。少爷，侬读书人道理懂一懂啊？林子文晓得侬老账房板要出来个，哦，先偷把刀。 搿个叫蓄谋已久哇。 林子文手术石骨头到那兵部府去，哎。总归要偷金银财宝个。 哎。 哦，金银财宝嘛，伊勿欢喜个。冒仔性命危险到兵部府去偷把尖刀出来。少爷，搿心里痛一痛。 哎呀，林子文到我屋里向来，我老想前门是勿敢走个，背是后门滑进去，翻墙头进来。那么到仔里向呢，怎样呢？是不是加倍生意，金银财宝偷勿着？那厨房间就辣后门旁边，顺手牵羊，搿把刀还是好个，有名堂上把手叫贼不空手。 倷兵部府哎，啊，踏进门就是厨房间，那勿像兵部府的比老虎灶哉。 搿地方还讲等过。 啥个还？ 啊，是这方便了。 搿么呢，倷昨日老账房那个死个经过，倷是勿是要听一听？ 没有啊，没有啊。哎。 昨日上夜快有人先到老账房，老周官在。 哦，哦，哦。 所以搬到小林庄，百姓赶到林子文门浪，那么拿个朴刀，喉咙口头一刀，前进后出，刀尖尖戳了林子文个门浪，留下来一条鲜香血个。明朝转来林子文开门，死人掼到里头，那么林子文拿伊喉咙口个朴刀拔出来，那么里头有一滩血。事体经过么是搿套。那么侬看个林子文是勿是真凶手么？侬研究研究看。啊。 听得了汗毛竖仔起来，绍兴人有道理个，好像辣辣旁边看见我，声声句句一点点勿错。那最后一转念头，看上去一马路个硬功拉勿来，也拨一点点压力拨伊，也让伊晓得我是兵部府，哎，打勿得个，叫硬硬见识，所以面孔一板。听到现在么，绍兴人啊，我懂了哉，你声声句句，侪辣辣维护林子文了。啊，搿是看上去林子文啊，搭倷勿是亲眷就是朋友，说不定还是同党。 那么功夫再难好个朋友也勿来，绍兴师爷耐心好个哦。哈呀，气焰嚣张，不得了。今朝得罪呢，哪怕呢兵部公子，今朝听见得罪呢，那百姓，哎呀，勿马上，一想一气。他是黄梅府里欺压人，等是我满腔怒火，我气难平。他是王春空言门下客，伊是知书达理一个艺术人，实则是么衣冠禽兽近一半人，分明是谋夫夺妇之娘人来害，把那王法条条抛入九霄云。说人我是堂堂兵部府，赫赫大门庭，仗势欺人，恶狠个狠，他知道我小小的师爷何足人，他不杀子文不甘心。他知道在世空啊天，有谁敢犯？偏偏我今朝打一个抱不平，袖手旁观枉为人。我想世间总有公理在，我是有正有义，为民去报冤伸冤，哪怕苏州府，哪怕我这路远迢迢进京城，哪怕是滚钉板上高音不听，哪怕我是绍兴人，为不做人心神，我为救子文把老命来拼。一想一气嘛，捧起台子。绍兴师爷好人，好人也要跟个。还要碰碰兵部公子，倷明明杀人凶手，只有叫胆子小呀，勿敢拿倷办，那么我自家呒不救呀，我做得只有么定计拿倷抓起来。所以师爷一想以后，得来呢，兵部公子哪怕死脱，今朝个口气板要吹一吹。所以也是眉毛竖眼睛弹，对俚望望。那么叫侬一声毛七虎。 啊，你竟敢直呼其名啊？ 我当侬读书人，当侬有资格个，吃墨水个，想勿到肚皮高头一包草，横个横门首了。我做侬讲闲话了，如同对牛弹琴。 哦哟，真正岂有此理呀！蛮好蛮好，你竟敢得罪本少爷呀！你阿晓得我啥身价？爷兵部，娘舅丞相，皇帝是我寄爹。哼，你竟敢得罪本少爷呀，我看你阿立得直。 哼，面说戏么搬到啥嘛了？有理无理么出浪众人嘴里，老百姓众怒难犯，侬勿要认为身价大。我现在关照侬，搿桩钱的只有这四百，我死也勿办。 蛮好吧，实梗说起来，你搭林子文绝对是同党。 对个，侬去告我，我同党，我坐地分赃个，好不好？ 蛮好，蛮好，我回到屋里向，马上写一封信到京城里向，告诉你阿爸爹。 侬会动笔个，我也会得动动笔个。我们多写点布告告示，四面么贴大。昆山城里贴一贴，太仓贴到昆山么，昆山回到苏州，让大家侪来看看，堂堂兵部公子啊，冒充读书人么，衣冠禽兽，如同畜生，调笑妇女么，无恶不作。我看侬个人哪个立得直耶？ 啊，你实梗啦骂我啊！你看，绍兴人，你等我等下来，等下来，我拨颜色拨你看。 侬放心，我看惯严方个。侬五颜六色侬逃出来好 好个，好个，啊，好个。哎，我不要杀脱你个绍兴头。 我们得罪侬的，哎，我们预备先龙我跳过钱塘江，板硬笔挺围绕现在。 没有，你等下来。 我等好了，还呢，啊，哦，觉得两个肩胛扛个头像啥一个是小老模样。 你哪晓得个？哦呦呦呦，真正放屁呀！ 不讲理由个闲话么叫放屁。那么叫大放其狗屁呢？ 哦，你搿种腔调，还像师爷个啦。 侬勿当我师爷，当我蛮爷好的。 哦哟，气死我了！ 公堂有公义个，勿是野蛮个，侬还同我滚出去呢！ 哦哟！ 我毛七虎骂得来昏头转向，毛七虎跑么但是知县勿争气。知县怎样跟得起别人杨廷珍偷赃呀？那么要吹林子么呢？陆素贞寻机呀么呢？下回再说。绍兴师爷正直无私，晓得林子文冤枉，搭兵部公子斗起来，毛七虎狼狈而去，知县官杨廷珍胆小如鼠，得罪兵部公子到底勿妥当，到兵部府去请罪。那么毛七虎送伊1000两银子，一张银票，你能够帮忙办林子文个，屁股头再孝敬9000两，共总1万两。杨廷珍回转来，要求师爷帮忙，办成功对拆，绍兴人气昏，搭知县吵起来，警告杨廷珍，你勿要认为兵部府财势通天，老实讲总归有清官个，你几时拿林子文办，我几时上头去告你。那么杨廷珍倒暂时勿敢拿林子文办呀，我绍兴人吃药不离得难啊。林子文还关了海，小林庄浪个女人陆素贞还要急得了。老百姓侪来讲，知县官是帮兵部府个，伲百姓帮倷忙个，闹过公堂个，但不过呢，看上去呒不用场，讨厌。陆素贞一贫如洗，穷得哒哒，男人长工呀。总要到男人想想办法告状个，呒不办法的。那么想着清明人家个过房呀，但是促掐得来，伊讲过两日来接我个，所以个勿便问名字叫啥了，地点也勿告诉我。那到现在辰光要寻爷倒呒寻处，搿么覅去管伊，讲拨隔壁人家听听，说我个老娘家身材长短哪哪样子，面孔浪有特征个麻子，粒粒大麻子。那么说昆山有个老太师，顾鼎臣，顾大麻子18点。说那个爷是18点麻子，搿是说我当场勿点清爽哇。还有啥人也是帽子个了。想呀的，覅去管伊，到城里向去瞎问寻寻看。陆素贞寻几夜么进城，晓得今朝顾鼎臣收场国里饥荒，回转昆山。哎哟，街浪向个轧头是不得了呀！顾鼎臣哎，搭皇帝结拜弟兄个，莫奈何97岁老大，顾鼎臣老二么，正德皇帝老三。代理过100日天代理皇帝，做班丞相，现在是告老还乡个了。三个儿子朝堂为官，大儿子右班丞相，第二个礼部天官，第三个刑部尚书，侪是大臣子。只有一个独养囡，顾凤珍，旧年死脱，心里向昏闷到极点。曾经到小林庄兜圈子，认那个过房囡，搿张面孔搭我死脱个囡儿实头活龙活，叫触景生情啊，谈得投机啊，恩结父女。当然勿便讲出我个身份，现在过脱来日子个，想勿到圣旨到，叫我去祭皇，马上动身呀。现在辰光回家乡，顾鼎臣说到，现在地方浪向清道夫扫街清清爽爽，还有知县官忙得不得了，关照维持秩序，街浪向看见苗头勿对，种坏人抓起来，覅丞相办事的这个不得了个大事体。还有，那么伊当差出动，当差个都头，借个机会嘛，敲敲老百姓竹杠，一路带两个弟兄出来，都头，嘿嘿，叫都头，都头，搿衙门最高，看见乡绅我拍马吹牛，看见百姓我威风抖擞，勿管倷是新亲眷个，哪管倷是个老朋友，只要铜钿到手，得转屁股，随走，哪怕倷是强盗小偷，照样放倷逃走。倘若呒不铜钿，覅怪我搭倷做对头。哈哈哈哈哈，做对头啊！来，弟兄多，打扫街道，街道整洁，记住，记住。哎呀，一路浪过来，都头敲竹杠，肉店里个老板娘，勿大落开。上趟我买2斤肉，伊称拨我只有2斤2两，勿像。像我买2斤么，起码掼个5斤出来。嗨，垃圾吊死，上上你个腔。老板娘。 哎哟，都头嘛。 生意兴隆嘛。 哎哟，苦度光阴马马虎虎。 哎，得法得法得了。倷想呢，头颈里向戴得来呒大处的哇，阿是啊？继续街道，继续街道。 我来继续么子哇？ 现在个肉蒸炖熟菜只角，破坏街道整洁。 陆大姐，陆大姐。 那，勿是现在看见吧？蒸炖板熟菜只角，擦脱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 。 对不对呀？别人啊，阿晓得，蒸炖板么放辣外头也勿知几化辰光个哉哇，阿是，该些么要擦脱哉，我是有什么个，还在，你嘛是老朋友哉，阿是啦。我要拨猪尾巴去吧。 滚得远点， 啊。 都不对吃猪尾巴。 搿么哪讲？ 好了，覅覅，那跟大家说明说了，难为情，那6斤6两么算了。 什么子？6斤的啦？ 来来。 一本经济勿来个，搿么拿个2斤去吧。 擦脱，擦脱，擦脱。 哎呦呦，还少两个，覅实梗一本正经，搿么3斤。 垃圾吊死。那么再加两只脚爪了还啊。侪要个，下锅带个豆腐的，也可做讲的。那个豆腐架子呢，来得来放啊，啊，那样样，恶里恶臭，丞相经过，这几个地方浪向卫生工作分搞好。来来来来来来来，不不不不不不不。 对呀，别这个，搭你勿搭界个，来里向呀，又勿辣辣外头了，外头没整洁了呀，阿是啦？ 外头整洁，里向恶里恶臭。 挺好了嘿，对过肉蒸炖浪向的，阿是啦？3斤，再有么夹子，那么你豆腐的呀，没花头呀，别啰嗦哉，拿10只油豆腐去嘛还在。啊。 还在，满嘛覅满呢，那侪听见嘛，3斤6两还有夹子。 哎。 10只油豆腐摆辣里向，要吃油豆腐，心也没进去的。 哎呀，搿里多的你勿懂哉，少吃多滋味，多吃少滋味，那边实梗的味道还个，侪是油豆腐啦，豆腐去没吃个。 好的，覅覅，再叫你女人来拿，40只油豆腐。 等等等等。 跑了跑了，哒哒哒哒哒。再过来，敲竹杠一看嘛，药材店，进啊进来了。到底药材搿块老鬼山，覅挂得街浪，丞相轿子经过碰坏脱。哎，把我个招牌呒不得。 阿在，老朋友，阿是啦，那么倷药材店呒不花头个呀，药材店里物事倷侪覅个。阿是，砒霜吃仔下去么，吃空头用药死脱个，大黄粑头吃仔下去么，擦擦个，呒不花头是做啊，对不对？阿是啦。 呒不花头么，说说吧噻。 哪啦？ 西洋参。 啊，搿是范围忒大哉。 好的，大家认得个难为情啊。哎。阿到两包胡椒的嘛。 哎，胡椒也跟他啊，是是是是是是。 门门勿得空的。敲竹杠敲昏脱的，大大该搭一看么要死快在棺材店。棺材店勿记得讨个牌位了还。算了，一路敲竹杠敲过来，只有个船码头去。还有老百姓来看，昆山人呀，搿不顶人。有个老百姓，伲同乡人，想要只面光分看见些个人蛮多个呀，是俺个大汉呀。啊是，在那接了嘛，叭叭叭叭，锣声响亮，果然到。所以来的人来来了，挑板八条头平铺，请丞相李周登岸。啥体八条头挑板平铺么，快一眼。搿部兵人要踱方步个，一定要挑板要踱到湖里向去算啥名堂。李周登岸，只有个局长接，关照护卫家将通知，地方官长不用接，也不用相送，用勿着送回丞相府个，回衙门里是勿见，只有个分见着个。带仔队伍先跑，陈水老爷带军兵等备走。那么丞相到上头嘛，让倷坐轿，护卫家将结婚，前后无有用，叭叭叭叭，锣声响亮，回家乡。坐辣轿子里向，心里想，我个人糊涂啊！人家个鸡蛋，关照俚过两三日接俚个，临时急要紧动身，急慌得忘记脱。哦哟，明朝随便哪叫老总管去接哦。一想，侬想个爷哪道理？搿爷呒不信用个。哎呀，笑，哈哈哈哈！一个子辣浪想想笑笑，来得个快，轿子将近要进城门洞，昆山城门洞啊，比较小。像伲苏州人啊，搿城门洞啊，也勿大。葛么苏州是府，昆山是县，搿县啦，比府啦，还要小脱一圈，搿有规格个。那么古代人搿顶轿子也是大，轿顶上上头还有装饰品，龙头龙尾巴了搿种花头。哦，特别讲究，覅上头么是看坏脱，因此情愿停一停轿，用短轿杠通进去。那么呢，轿子进城门洞。 陆素贞呐，哎呀，今朝老早就出来的呀，听见人家说顾太师爷回转来，夫妇双双人侪辣辣看。那么心里想想，我记得啊，名字勿讲，临时走个辰光呢，送拨我一只玉镯，这是姓顾，还姓顾。阿会碰碰额骨头，记得啊，就是顾太师个，因为老太师面孔浪向还是麻子呀，所以搿个人堆里向来一看么，人实在多勿过。哎，想出来了，辣城门口必经之路，立了个石台浪向比较高，望下去么清清爽爽。只看见轿子进城门洞个辰光，稍微停一停，望到里向一望么，哎呀，实头自家寄爹，看见仔寄爹就是老太师么，心里向开心的是，真是无法形容。他是留神，谁看了你神？人言听。如今是太师回转相府去，倒不如我登门拜访老大人。注定一头嘛，轿子来在过去，跟了人对头一大路望准相府过来，相府只要问几个姓就到哉。陆素贞大娘娘到相府了，门口已经逼逼静，老百姓侪散光哉，相爷进仔府邸哉，大门啊已经紧闭哉。娘娘抬头一望，呀，到底相府，哎呀，神气啊，一进一进个杀着，裙一撩，慢慢叫走上来，走到一搭点要想碰门么，唉，看看自家身浪向衣衫褴褛，相府呀，叫我去碰门，门浪向人势利呢，哎呀，抬起掉个台个叫。那么这个重新一进一进下来，走到弄堂跟首么身体立立，让我来等。等个半日，总归有路过人呀，搭俚商量，托俚等我去碰碰门么，我还有一个上上书，所以立了个弄堂口么，东张西望。 弄堂里出来个老伯伯，乡下上来叫沈三官，一条竹裙，套只篮，篮里向一个油瓶，一个酱油瓶，空个，一条包袱遮没个。搿两日身体勿好，毛病促掐叫肝热头，肝热头了，隔一日发个寒热，昨日发寒热，今朝勿发，明朝也要发了，照排队个。葛么让我青龙头浪兜兜，出身汗，吃杯老酒，还有啥明朝寒热覅发，那么靠瓶有靠瓶，家里么回乡下真好。大家浪接他自家勿过，最先要弄堂，兜了兜，兜了兜，兜出来么弄堂口啊，有个乡下娘娘，覅去看通俚，大人弄也勿过，总老老头打个招呼，弄堂口，托倷让一让啊，出来人啊。 是。娘娘一看么乡下来了，搿张面孔倒蛮忠厚相，葛么好商量。哟，老人家。 哦，勿敢当，勿敢当啊。 请问一声， 那哈， 那边是什么所在呀？ 大王子啊， 是。 顾相爷个府浪喂，丞相府喂，哎。 有劳老人家。 哪哈说啊？ 请我上前叩门。我要咨询我家继父大人。 那个寄爷辣浪顾相府啊？哈？ 是。 相府里向做点啥个？啊？ 你是 啊？ 老太师呀。 啊？发发寒热出来，碰着出来的。至少个女人13点，瞎七搭八，蹩脚得来，身浪向衣裳打补丁，比我还要蹩脚。顾鼎臣个寄囡，顾鼎臣哎，哈呀，皇帝个阿哥哎，哦，侬勿认出啊？嘿嘿嘿嘿，覅发痴哉，我叫上点年纪勿弄松呢，如果里向家长出来听见叫冒认官亲，要搭进去吃官司个，覅痴头怪脑，覅瞎要哉，随便啥门当户对，要按情节个呀。啊，相爷实梗大个地位了，囡儿寻勿着，认倷个寄囡啊？勿是我势利啊，喏，照倷搿种腔调了，倷认我爷了，我还要考虑考虑。 哦哟，哎呀，势利之的呀，就啥见礼要还要考虑考虑了这个。哎，老人家， 哎。 这位三月初三清明佳节， 哎。 老太师有春踏青来到小林庄。 啊。 正巧倾盆大雨， 嘿嘿。 来到我家避雨，话得投机，恩结父女，如若不信么，那有如为凭。 嚯嚯！ 是。 开头当俚神经病，现在听听没毛病。有毛病人讲闲话连勿来个，再看见搿只玉镯，早实梗穷了，勿配有实梗好个物事，古董物事。虽然我勿是识货朋友，搿望上去个光彩就好了。那么清明时都过勿上去个呀，作兴个呀，他是皮衣叫皮到你屋里。哦，我是叫他想呀，皮衣皮到哪搭？啊，倒勿皮到我搭，哎。 那就是说是我个。 那么挑挑呢，等等这个旁边个。 是。 搿个玉石为凭。哦。搿么呢，这个搿么相府几千金。现在了得罪啊，你覅动气啊。 不妨事。 我叫沈三官，哎。搿么你笃定自家去碰门呀？ 只因我有事来了。 哦。 不好意思呀。 恐怕门浪覅看你勿起。 是。 那个意思我懂了，我帮你去碰门，就说明你来了，让你到开仔门接你一接嘛，这个你有个上上书啊，对。 哎，是啊。 我再来，你等我看一看。 哎，是。 啊，我出空身体帮你碰门去。 啊。 没道理个。搿么碰开仔门嘛，你父女相会的。 是。 我想啥，我没好处。 你倒说会个，那么来这个，我没好处。啥地方唱我兵哇？是说见得了知府大人。 哎，那 送你50两纹银。 果然本地招牌头的，50两。你覅动气啊。 啊。 你种衣裳袋袋不管，落得来吃。 我家弟弟一点呀。 我跟你都也是结棍了，对个，对个，对个。那么你等一下， 哎， 我们再来去碰门。 啊。 随地勿吃力啊，吃力勿在地。运道高起来没闲话讲。哎，发发五日到城里向来兜个圈子啊，哈呀，碰一碰到里向碰头顾鼎臣，顾鼎臣做开心个，帮你拿囡儿小姐请得来。慢慢叫，经常叫我到里搭白相相了，哈呀，那是个丞相府独进独出，哈哈。我叫时来运来推勿开。阿三哥么今朝碰着肉圆的，我忒运高运在这一番。飞不了一群狼啊，被一个乡村的风，你是太师府中运个菜，从此今朝上门来，我只要么碰一碰个门，抬一抬，看见相爷请一个个哎，一般个乡民在攀谈，丞相就是要跟我叫我上往来，我是地高身高有千百倍，我想到此小口。从今以后，这种土豪劣绅见我怕，啥人敢么逼讨搿种米上门来？胡思乱想真得意，不能杀绝他把头戴。举人杀绝，火药不收的路衙门。等抬头一看，吓煞人哦，朱镕基上当亮，搿门浪向侪是铜皮了、铁皮了，哈，铜钉了，不收的路衙门开阔，但落里说，实在了。碰当中门没人碰，要么钦差碰当中门，因为搿么过了身价大。即使人家皇亲国戚来，也要谦虚，碰半边门。情愿里向开正门出去个，是另外回事体，自家勿好老大个。那么顾鼎臣呢，大门勿大开个，要么婚丧喜事轿子进出，刚刚轿子进去是开个，一般自家人就正门个，丫头等班女人就后门个。那么正门碰到班是钦差，钦差来嘛，必要开正门。那么倷碰嘛，碰半边点呢，不收头门得来。老老一想，碰到么总归要碰当中数，要关头关脑，碰旁边。扎牢个铜圈圈，哐，金属声音响，那清脆悦耳，倒蛮有劲个来了。哐，哐哐，嘚儿哐，哐哐哐，嘚儿哐，三眼一闭，拍碗里拍仔。里向张忠、马贵、六龙金宝四个门童。张忠、马贵辣背浪，六龙金宝休息去了。刚刚丞相轿子到，望到现在大门关，嘿嘿，大门口哐嘚儿哐一下，也是钦差哇，相爷刚刚转来哇，这也有钦差来的。我这个 怎么样？ 又是钦差大人吧？ 不得了！ 开门。 快看看哪一个？ 那么要紧，半边扇门，嘎啦啦啦啦啦啦啦，大门闩望准墙头洞里推进去，哈啷当掀开么，两家头出来，老老头回到房门了，伊拉当中半夜，哐哐哐，嘚儿哐哐哐哐。 也是一个嘞，当仔钦差呀，但是看见个乡下来了，闭拢仔眼睛了一把门，打得着个呢。 哎，住手！那么要 王八蛋！ 上你妈的不行吗？ 干什么？ 要想喊声将爷，吓昏脱，得脱一个字，爷。 那结果爷个讲什么？ 将爷。 什么事啊？ 我想到该搭来寻个爷。 打得着个呢，这么大年纪了，还要找爹？ 不是我个爷，我帮人家寻个爷。 我说来我去总归要来寻爷。唉，跟谁来找啊？ 那你看呢？ 啊？ 那你望过去看呢？哎。 不晓得陆素贞怕难为情呀，拿起把门看见门开么，但是人望仔弄堂里向一缩。在什么地方？ 那么要死啊，得罪脱个啦。搿个女人顶尖13点了，瞎七搭八瞎讲，那么我要死的，门没推开的。50两是500双人家敲杀脱讲了海呢。 什么？胡说八道！ 是是，来个呀，来个呀。 在什么地方？ 那是 快说！ 什么地方嘛？这样的，那这个女人啊，啥时会讲普通闲话了呀？讲嘛讲勿来，就因为你为着的也死得了，个个嘞。 快说，快说！ 这样的，大概到这个南湖的呀。 啥个名堂？这里他听也听不懂。 南湖的，要大概买点礼物，总谁要？ 在什么地方？ 那，啊？晓得苗头不对，看上去可是个。要紧么啥叫人拼拼命的跳的，哈哒哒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 。 陆素贞看得蛮清爽，只看见伊丧魂落魄，辣自家身边，兵工要想是阿来里，已经勿来哉，一头乱话摆脱哉，要想喊来里为一只来来，勿来哇，喊勿来个这个。那么搿只来哪办法呢？娘娘好心肠，想做事的还要来拿了。那么伊现在摆脱，只好自家去碰门。搿只来了，一旦打上去， 大门已经关脱，老老的作孽呀，拼仔命了的。一个屁的回到自家地方，门关一关，三条半棉花胎盖了身上，还浪发抖。那么老老吃亏哇，忘记脱只来，我两个渔民哇，吃着个，吃亏就是便宜。本来明朝也要发寒热的，一身急汗一出，明朝寒热倒勿发了呀。 娘娘想勿落么，拎仔一只篮，群的里一步一步一步上来么，碰落里手脚，当中看见李家珍碰当中手门会得开的，所以走过来搭，铜环抓来，哐，哐哐， 他妈， 又来了。 老头子也来了，瞎七搭八了瞎讲，开仔门么逃走脱，关仔门么一上枪。张忠拿根棍子伸得轻轻叫门开，勿记生活拨伊去吃，伊这有得搞勿清爽。拿根木棍门哈啷当开，跳出去要动手么勿对的。一个女人，勿是刚刚个来了的，衣裙狼狈，蓬头散发，像讨饭婆。干什么？啊？ 门上的。 门上的呀，搿听上去出气。干什么？ 我在这里找寻我家继父大人。 外头鸡鸭吃好，侪寻到该搭来。在我们相府里的。 嗯，是。 姓什么叫什么？ 谁是老太？ 混账！要死快的，侮辱你相爷，还当了得？一棍子要敲杀脱，说你要去紧张紧张，不要烦。木棍对俚艰苦，分量算轻个，手下留情个，手下留情蛮结棍，去你妈的，打！哎呀！时光不早，回转相府。老总管顾德，顾鼎臣个心腹老总管到，盘问真情啊，那么陆素贞进府啊，父女相会，我会再说。 好像辣辣旁边看见我，声声句句一点点勿错。那最后一转念头，看上去一马路个武功拉勿来，也拨一点点压力拨俚，也让俚晓得我是兵部府，哎，巴勿得个叫硬硬见识，所以面孔一板。听到现在嘛，绍兴人啊，我懂了哉，倷声声句句，侪辣辣维护林子文。啊，搿是看上去林子文啊，搭倷勿是亲眷就是朋友，说不定还是同党。 那么功夫再难好个朋友也勿来，绍兴师爷耐心好个。哈呀，气焰嚣张，不得了。今朝得罪的，哪怕倷兵部公子，今朝听见得罪的那百姓，还要勿马上，一想一气。他是黄眉无力，欺压人能等是我满腔怒火，我气难平。他妄称孔爷门下客，伊是知书达理一个艺术人，实则是么衣冠禽兽，仅一半人，分明是谋封特务将人来害，把那王法条条抛入九霄云。说人我是堂堂兵部府，赫赫大门庭，仗势欺人，恶狠个狠，他知道我小小的师爷何足人问，他不杀子文不甘心。他知道谁是通了天，有谁敢犯，偏偏我今朝打一个抱不平，袖手旁观枉为人。我想世间总有公理在，我是有正有义，为民去报怨伸恩，哪怕苏州府，哪怕我这路远迢迢进京城，哪怕是滚钉啊背上高音不听，哪怕我是绍兴人，为不做人心神能，我为救子文把老命来拼。一想一气嘛，碰记台子。绍兴师爷好人，好人也要跟个。还要碰碰兵部公子，倷明明杀人凶手，只有叫胆子小呀，勿敢拿倷办，那么我自家呒不权呀，我做得只有么定计拿倷抓起来。所以师爷一想以后，得来呢，兵部公子哪怕死脱，今朝个口气板要出一出。所以也是眉毛竖眼睛弹，对俚望望。那么叫侬一声毛七虎。 啊？你竟敢直呼其名啊？ 我当侬读书人，当侬有资格个，吃墨水个，想勿到肚皮高头一包草，横个横门首了。我做侬讲闲话了，如同对牛弹琴。 哦哟，真正岂有此理呀！蛮好蛮好，你竟敢得罪本少爷呀！你阿晓得我啥身价？爷兵部，娘舅丞相，皇帝是我寄爹。哼，你竟敢得罪本少爷呀，我看你阿立得直。 哼，面说戏么搬到啥罢了？有理无理么出浪众人嘴里，老百姓众怒难犯，侬勿要认为身价大。我现在关照侬。那么搿种事体弄到上头去了，搿范围越来越大了，到搿辰光难收场哦。那么俺想办嘛要办个，勿办嘛对侬勿住个。俺想到林子文办一个移尸之罪。 移尸之罪， 哎。 哪意思啊？ 因为搿死人辣辣伊门口跌进来嘛，伊到死人想去装掉了，搿死尸移动棺材。那么俺大明个法律嘛，移尸嘛，判伊关3个月了。 啥物事啊？阿是只关3个月啊？ 搿么可能没让再加个一两个月倒勿要紧哦。 毛七虎想我下子实梗大个本钿呀，自杀账房抛尸也没有害杀林子文个呀。哦，临时我去了关个3个号头，拿伊放出去。葛么伊笃夫妻仍旧是夫妻，罗素贞我勿好担心这个，勿开心个，哪来三讲？搿个老夫子啊，我虽然法律么勿大懂，哎，老古话倒我晓得个，啊啦，杀人偿命，欠债还钱，搿个是大明个法律。那杀仔人嘛，只要办3个移尸之罪讲，嘿嘿，看来我倒勿懂哉。 毛少爷，能够退一步想想呢，啊，那么搿桩事体是昆山结束的，那么究竟谁是凶手么？老实话，哎，天知地知啦，侬知我知。 哎哟，倒有点汗毛凛凛，闲话里向有音头了，闲话。搿个嘛， 哎，到个辰光讨厌个，我看了，高抬贵手的。 哦，好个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 。啊，本来呢，我要到衙门里向办林子文啦，16个字。见财起意，谋财害命，杀人凶手么独家强盗。那么倷师爷一本正经请我到里向，搭我商量，那看了倷个面浪向，改轻点罪名。16个字拿脱四个字，阿么四个字独家强盗，覅说哉啊，说仔俚12个字吧，倷看哪哈？ 仍旧杀头啊，那第二了，还说看我面浪，是改轻罪名了嘿。那么毛少爷，那既然高抬贵手嘛，12个字当中，我想调动两个字，好不好？ 调动两个字。 哎。 那最后想12个字得了，调脱两个字的，勿要紧个。林子文只要死，调脱四个字、五个字侪勿搭界个。啊，还商量个，嘿嘿，还商量个，啊，听听看呀，调脱哪两个字啊？ 现在见财起意，谋财害命，这个八个字啦，照侬个意思办，勿动。 那么林子文骷髅头已经还落地哉，凶手怎么？为啥闲话还讲呢？特别开心。 我的还有四个字。 哎，还有四个字。 这是叫杀人凶手，啊，是吧？ 哎，杀人凶手。 我想调动两个字。 哪两个字？ 我想杀人凶手了，改为另有凶手。 另有凶手。 哎。 搿个勿是改脱两个字哇，12个字侪去脱个字哇。哦哟，搿个绍兴人倒实头点个。另有凶手嘛，搿么林子文变仔勿是凶手哉咯？ 林子文是凶手嘛，俺用勿着请来，做侬研究商量的。 哎呀，搿么是啥人凶手呢？ 搿么研究研究。 哎哎哎哎。 谁是凶手？ 蛮好。啊，是呀，我只要严办凶手，勿管啥人。 应该是个。 哎，蛮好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 。既然研究到凶手哉，搿有个辰光侬是原告了，我要问问侬了，不能怪我老三老四。 哎呀，是呀，是的，罗大定现在有啥事体，尽问不妨。 我老想啊，侬个老先生几时出来收账？ 3月初3，清明佳节。 那我觉着奇怪的。 奇怪的啥？ 勿发生事体啦，不足为奇。要到前头发生的小枝小节啦，才有研究的必要。 没啥，我能研究呢，研究呢。 那老先生乡下头是收租米去了。 哎，是呀，是呀，收租米。 一般啦，收租米总归冬天收个。哎，田里有得收起来哉，那么交租米哉。啊，那家人家特别个，后天勿收个，清明么收租米哉，搿个辰光么菜花还勿曾黄，乡下头顶顶苦个辰光，青黄不接，那都要去收租米。3月初3么清明哎，鬼节哎，乡下角落里坟堂旁边人家侪是上坟哎。我想要么侬老先生勿是去收租米啦，还会去收锡箔灰去。 就是，我有点说头错开个，搿个闲话也点子的呀。是呀，搿个是这个呢，乡村里向啦，做农民啦，搭你来咱们也喊了海个，啊是，那么你以为好像，3月初3嘛，乡下头穷，呒不铜钿交租米，啊，那忘记脱哉，春天呀，哎，有春蚕个呀，啊，这卖脱仔春蚕嘛，照样有铜钿来还租米。 叫啥呢，毛少爷，春天是有春蚕个，还有日脚个。3月底4月初，春蚕刚刚下仔窝，5月上山结茧子啊，那么叫采桑娘子笑呵呵。乡下头有民歌唱个，侬现在3月初3蚕宝宝个子也来勿及孵出来了，还呢。 哎哟，搿么我这个读书人啦，搿种事体倒勿大懂个。哦，那么我辣辣想啦，覅去管伊呢哈。那么伊都一辣辣初三，我可有所准备。哎哎哎。 绍兴师爷去踏看过个，到林子文屋里，那么拿出来呢，那搿本账簿呢，老先生出来收账，所以带账簿个。 哎，搿账簿总归要带个，阿是啦？ 侬看看，哎哎。是几月份个账？ 旧年。啊。大概前年，也许嘛，还要前头点。 侬看看。哎。今年辛未年，账簿浪甲子年，相差8年哉。 哎，搿个是陈账？ 一句账要叫三色光的，废账簿，哪个出来收账？ 毛七虎想，哎呀，我个心腹阿福，搭我两家头商量个，我叫伊到账房间里向去偷一本账簿，搿么伊要偷一本有用个账簿呀，搿种废账簿勿用了做啥？打官司推扳勿起一点点，存心辣辣弄僵我啊。搿个，哎，是呀。 所以我讲，伊勿是收租米，要么去收锡箔灰的。 哦，你也别说笑话着啊，拿错本簿账簿么总归有个，实梗一看啦，年纪大哉，勿派用场哉。 所以是要叫伊去死的。 搿个啥个闲话呢？啊，那拿错账簿么总归有个。啊，呒啥道理。 那我也不凶器呢，看看呢。 哎哎哎哎。 我林子文屋里去盗出来个。 哦，搿把凶器辣林子文屋里拿出来个，搿么说明嘛，林子文是凶手。凶器辣辣伊屋里向，勿是凶手是啥？ 侬看看红木刀柄，经常劈火炭个，火炭味道蛮浓个。像啊，刻出字个，余庆堂兵部府嘛，侬府浪个。 阿福啊，你要我死哇！搿么去买一把，覅做人家子呀？就说到厨房间里向去偷仔一把的，那是还在真凭实据，落了别人家手里向，会当了得。大有点慌。哎，是呀，啊。实梗一看啦，林子文的的确确勿是好人。哎，一做强盗，一做贼。 当伊读书人。 啊，对啊，再杀脱你个账房喂。 慢慢得说有说起。哦，林子文晓得侬老账房板要收账了，哦，预先偷把刀，杀脱侬个老账房。少爷，侬读书人道理懂一懂，啊？林子文晓得侬老账房板要出来个，哦，先偷把刀。 搿个叫蓄谋已久哇。 林子文手术石骨头到那兵部府去。 哎。总归要偷金银财宝个。金银财宝嘛，伊勿欢喜个。冒仔性命危险到兵部府去偷把剪刀出来。少爷，搿情理通一通。 哎呀，林子文到我屋里向来，我老想前门是勿敢走，要背仔后门滑进去，翻墙头进来。那么到仔里向呢，真像你说是戒备森严，金银财宝偷勿着。那厨房间就辣后门旁边，顺手牵羊，搿把刀还是好个，有名堂啥把手叫十不空手。 我兵部府哎，啊，踏进门就是厨房间，那勿像兵部府来变老虎灶哉。 搿你勿还讲等过？ 啥个还？ 啊，是这方便了。 搿么喏，喏，昨日老账房那个死个经过，喏，是勿是要听一听？ 没有啊，没有啊。 昨日三夜快有人先到老账房，老总管哉。 哦，哦，哦。 所以搬到小林庄，百姓赶到林子文门浪，那么拿搿把刀，喉咙口头一刀，前进后出，刀尖尖戳了林子文个门浪，留下来一条鲜香血个。明朝转来林子文开门，死人掼到里头，那么林子文到伊喉咙口搿把刀拔出来，那么里头有一滩血。事体经过么是搿套。那么喏，看个林子文是勿是真凶手么？喏，研究研究看。啊。 听得了汗毛竖仔起来哉，绍兴人有道理个，还有点面熟，好像落得点见过个哇。 哎呀，刚才吃生活辰光，搿种闲话听得了，唔去想，对伊笑笑。3月初3，小林庄，我去兜兜，也许小林庄见过面了。 别，一吓得嘞，说对子哩呀。毛七虎想那么讲个哉，搿桩事体是师爷肚皮里向，三个七个月后中了上上两了海哇。再想覅虚，覅虚，你最多晓得我调戏陆素贞吃生活，最多疑心我陷害林子文。老实说，我自杀账房抛尸一案，你也勿是仙人，也勿辣旁边虚点啥。想到搿搭点，自家心听听出一张张都对。哦，这个老夫子啊， 请，请。 啊，请坐，请坐， 请坐。哎，送茶，送香茗一毕。哎，万万想得到，死者啦，是喏府浪个老先生老账房。 是呀，老总管，三代账房。 哦，哦。 你也最最得宠。哦，哦。还是阿爹手里向用进来个了呀，三代哉。 阿爹手里用进来个。孙子手里戳杀个。 是呀，你勿要理得去个。阿爹手里用进来，但我孙子手里嘛，拨别人家戳杀个。 绍兴人点伊一点。看伊面色两样，看上去来么定见凶手。哎，这个把年纪，生病死人，没有办法。我扎拉拉刀浪戳杀了。哦，心里头总怪难过哦。 是呀，是呀。 啊，对。 我讲搿个账房先生忠心耿耿，你阿爸爹么最最欢喜哉。 对。 也是啦，京城里向听见仔搿个消息是勿得了个。 是啊。 所以衙门里向一定要等我严办凶手。搿个老夫子。可恨光头，每天亮，抢劫现在把人命伤。人凶手，这个把我打公堂，为什么也会是灭罪不伸张？不怕是一名公子，为民是来再讲了你的那，却是的啦，最遗恨。总要你们凶手。 少爷，人嘛已经死脱哉，叫生死不能复生。当然了，那原告嘛一定要关照重办凶手。那么俺哥听嘛是个意思，要严办凶手。那么刚刚公堂高头问过林子文哉，所以老百姓觉得林子文是冤枉个，因此大闹公堂。那么现在嘛，所以俺东翁了，我做喏，商量商量。 搿个老夫子覅急，覅吓，昆山个老百姓啊，绝对是刁民，居然敢大闹公堂，还当了得。那么倷搭老夫子讲啊，尽管办，哎，用勿着急，弄出事体，一切侪由我兵部府在此。 众怒难犯，那么俺东翁的意思呢，是不是关照搭少爷商量商量？倷交代官司，从轻发落了，那么俺昆山好结束搿桩案件。昆山小林庄发生桩人命案子，那现在知县升堂，原告兵部府，毛俊才、毛七虎爷兵部，娘舅宰相，势大滔天，被告乡下长工。那么搿种打官司嘛，长工总归输个呀。知县官偏护兵部府，害老百姓众怒难犯，百姓勿服呀，闹公堂，哇，哄起来，险叫知县官拨百姓拖下来敲，呒不结果逃进去，毛七虎吓得来额角头浪就哒哒的。那么现在知县慌哉，请绍兴师爷打圆场。本来办杀林子文，蛮便当，乡下长工嘛，想勿到百姓动众怒呀，办杀林子文勿敢勿办杀，兵部府吃了我，日脚难过。请来师爷打打圆场，还有啥个原告谈谈，叫俚原告覅顶，被告罪名减轻，覅杀头了，老百姓呢，还可以搿点好说下去了。那么大事化为小事，否则弄勿落。绍兴师爷姓朱叫朱仁，正直无私，年事大看，研究下来，林子文绝对冤枉，看上去凶手本人毛七虎，毛俊才。而且3月初3清明，绍兴师爷辣小林庄游春踏青，看见个小奸毛七虎调戏林子文个女人，拨林子文敲了，师爷还劝相打个了。看上去阿会毛七虎啊，弄杀人了害林子文。那么现在辰光，我们来搭俚谈谈。知县当然了，官卑职小了，一方面身价大了，林子文能够勿算凶手勿杀头了，已经是不得了，上上大吉。那么师爷想，我搭俚谈，俚看见我必然心虚的，也许呢，可以覅办林子文。那么请俚花厅谈谈，当差，直到该档，搿个毛少爷，伲衙门里师爷、朱师爷辣花厅浪向请倷谈谈。 毛七虎惊魂未定，想自家也想害杀一个长工，我啥个身价？堂堂兵部公子，势大滔天，皇帝是我个寄爹呀。我看中陆素贞，拨了林子文吃生活，所以了抛尸陷害。知县官倒蛮帮忙，想勿到老百姓会得不服大闹公堂，推扳一点点吃了生活。马上里向逃得快，逃得慢嘛，石头鞋子个啥侪都上来哉。现在听见当差辣说，师爷有请，搿倒觉得奇怪，勿对哇，应该老爷有请。搿么知县官请我到里向去商量商量搿桩事体哪哈办，哪弄这个师爷有请？哦，对哉，知县对小丫头，得罪我兵部府里勿过，要办杀林子文，再怕老百姓不服，众怒难犯。那么要办该桩案子啦，你要担一点点风险个。那么像呒不好处么，啥人高兴讲？看我一记竹杠，自家么勿好意思讲，所以呢叫师爷出面。毛七虎一转念头，陆素贞搿张面孔就标致得了。只要到手，你同我办杀林子文么，稍微用脱两钿么应该，叫朝廷不差饿兵。转定念头，来啊，前边带路。 一人往里向花厅来，师爷拨点面子哩，绍兴师爷功夫蛮好，笑嘻嘻接一接。搿个一位毛少爷， 搿位是？ 难拜衙门师爷，我叫朱恒。 哦。 有礼。 伊搿只面孔哪面熟得啦？还是认得个。记得3月初3清明节，我到小林庄浪向游春，看见陆素贞标致调戏林子文请我吃生活，我还扑辣地浪向，走投无路么有个绍兴人来劝相骂。当场面孔分看清爽，我立起来走个辰光对伊一看，像煞就是伊哇，还是这样一口绍兴闲话。是呀，虽然初次见面，昆山小林庄发生着人命案子，那现在知县升堂，原告兵部府，毛俊才、毛七虎爷兵部，娘舅宰相，势大滔天，被告乡下长工。那么搿种打官司么，长工总归输个呀。知县官偏护兵部府，害老百姓众怒难犯，百姓勿服呀，闹公堂，哇，轰起来，险介乎知县官拨百姓拖下来敲，呒不结果逃进去，毛七虎吓得来额角头浪就哒哒的。那么现在知县慌了，请绍兴师爷打圆场。本来办杀林子文，蛮便当，乡下长工嘛，想勿到百姓动众怒呀，办杀林子文勿管勿办杀，兵部府吃了我，日脚难过。请来师爷打打圆场，还有啥个原告谈谈，叫伊原告覅顶，被告罪名减轻，覅杀头了，老百姓呢还可以搿点好说下去了。搿么大事化为小事，否则弄勿落。绍兴师爷姓朱叫朱恒，正直无私，年事大看，研究下来，林子文绝对冤枉，看上去凶手本人毛七虎，毛俊才。而且3月初3清明，绍兴师爷辣小林庄游春踏青，看见个小奸毛七虎调戏林子文个女人，拨林子文敲了，师爷还劝相打个了。看上去阿为毛七虎啊，弄杀人了害林子文。搿么现在辰光，我来搭伊谈谈。知县当然了，官卑职小了，一方面身价大了，林子文能够勿算凶手勿杀头了，已经是不得了，上上大吉。搿么师爷想我搭伊谈，伊看见我必然心虚个，也许呢，可以覅办林子文。那么请伊花厅谈谈，当差，实到该当。搿个毛少爷，伲衙门里师爷、朱师爷辣花厅浪向请倷谈谈。 毛七虎惊魂未定，想自家也想害杀一个长工，我啥个身价？堂堂兵部公子，势大滔天，皇帝是我个寄爹呀。我看中陆素贞，拨了林子文吃生活，所以了抛尸陷害。知县官倒蛮帮忙，想勿到老百姓会得不服大闹公堂，推扳一点点吃到生活。马上里向逃得快，逃得慢么，石头鞋子个啥侪都上来哉。现在听见当差辣说，师爷有请，搿倒觉得奇怪了，勿对哇，应该老爷有请。搿么知县官请我到里向去商量商量，搿桩事体哪哈办？哪弄这个师爷有请？哦，对哉，知县对小丫头，得罪我兵部府里勿过，要办杀林子文，再把老百姓不服，众怒难犯。那么要办该桩案子啦，你要担一点点风险个。那么想呒不好处么，啥人高兴讲？看我一记竹杠，自家么勿好意思讲，所以呢叫师爷出面。毛七虎一转念头，陆素贞搿张面孔就标致得了。只要到手，你同我办杀林子文么，稍微用脱两钿么应该，叫朝廷不差饿兵。转定念头，来啊，来。前边带路。 一人往里向花厅来，师爷拨点面子哩，绍兴师爷功夫蛮好，笑嘻嘻接一接。搿个一位毛少爷。 搿位是？ 难拜衙门师爷，我叫朱恒。 哦。 有礼。 伊搿只面孔哪面熟得啦？还是认得个。记得3月初3清明节，我到小林庄浪向游春，看见陆素贞标致调戏林子文请我吃生活，我还扑辣地浪向，嘴里呼噜么有个绍兴人来劝相骂。当场面孔勿看清爽，我立起来走个辰光对伊一看，像煞就是伊哇，还是这样一口绍兴闲话。师爷，虽然初次见面，但有点面熟，好像落得点见过个哇。 哎呀，刚才吃生活辰光，搿种闲话听得了，勿去想，对伊笑笑。3月初3小林庄，我去兜兜，也许小林庄见过面了。 别，你好得嘞，说对子哩呀。毛七虎想那么讲个哉，搿桩事体是师爷肚皮里向，三个吃个油火虫了上上两了海哇。再想覅虚，覅虚，你最多晓得我调戏陆素贞吃生活，最多疑心我陷害林子文。老实说，我自杀账房抛尸遗害，你也勿是仙人，也勿辣旁边虚点啥。想到搿搭点，自家先听听出，也装装大胆。哦，搿个老夫子啊， 请，请。 啊，请坐，请坐， 请坐。哎，送茶，送香茗一杯。哎，万万想勿到，现在啦，是喏府浪个老先生、老账房。 是呀，老总管，三代账房。 哦，哦。 你也最最得宠。哦，哦。还是阿爹手里向用进来个了呀，三代哉。 阿爹手里用进来个。孙子手里戳杀个。 是啊，你勿要理得去个。啊，阿爹手里用进来，但我孙子手里嘛拨别人家戳杀个。 绍兴人点伊一点。看伊面色两样，看上去来么定见凶手。哎，这个把年纪，生病死人，没有办法。我扎拉拉刀浪戳杀了。哦，心里头总怪难过哦。 是呀，是呀。 啊，对。 我讲搿个账房先生忠心耿耿，你阿爸爹么最最欢喜哉。 对。 也是啦，今日里向听见仔搿个消息是勿得了个。 是啊。 所以衙门里向一定要等我严办凶手。搿个老夫子。可恨光头，每天亮。抢劫现在把人命伤。陈勇是心那先生死得太冤枉。想那林子文不是真凶手，这个把我打公堂为什么也会是灭罪不伸张？不怕是一名公子，为民是来再讲了你的那去死的老贼是很能杀。总要你被凶手。 少爷，人嘛已经死脱哉，叫生死不能复生。当然了，那原告嘛一定要关照重办凶手。那么俺哥听嘛是个意思，要严办凶手。那么刚刚公堂高头问过林子文哉，所以老百姓觉得林子文是冤枉个，因此大闹公堂。那么现在嘛，所以俺东翁了，我做喏，商量商量。 这个老夫子覅急，覅吓，昆山个老百姓啊，绝对是刁民，居然敢大闹公堂还当了得。那么你搭老夫子讲啊，尽管办，用不着急，弄出事体，一切侪由我兵部府在此。 众怒难犯，那么俺东翁的意思呢，是不是关照搭少爷商量商量？那交代官司，从轻发落了，那么俺昆山好结束搿桩案件。那么搿种事体弄到上头去了，搿范围越来越大了，到搿辰光难收场哦。那么俺想办嘛要办个，勿办嘛对侬勿住个。俺想拿林子文办一个移尸之罪。 移尸之罪，哪意思啊？ 因为搿死人辣辣伊门口跌进来嘛，伊拿死人想去葬掉了，搿死尸移动过来。那么俺大明个法律嘛，移尸嘛，判伊关3个月呢。 啥物事啊？啊，是只关3个月啊？ 搿么可能没让再加个一两个月倒勿要紧哦。 毛七虎想我花仔实梗多个本钿呀，自杀账房抛尸也没有害杀林子文个呀。哦，临时我进来关个3个号头拿伊放出去，搿么伊笃夫妻仍旧是夫妻，罗素贞我勿好担心这个，勿开心个，哪来三讲？搿个老夫子啊，我虽然法律么勿大懂，老古话我晓得个，啊，杀人偿命，欠债还钱，搿个是大明个法律。那杀仔人嘛，只要办3个月移尸之罪讲，嘿嘿，看来我倒勿懂哉。 毛少爷，能够退一步想想呢，啊，搿么搿桩事体是昆山结束的，那么究竟谁是凶手么？老实话，哎，天知地知啦，倷知我知。 哎哟，倒有点汗毛凛凛，闲话里向有音头了，闲话。搿个嘛， 到个辰光讨厌个，我看了。交代官司的。 哦，好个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 。啊，本来呢，我要到衙门里向办林子文啦，16个字。见财起意，谋财害命，杀人凶手么大家讲的。那么倷师爷一本正经请我到里向搭我商量，那看了倷个面浪向，减轻点罪名。16个字拿脱四个字，阿么四个字独家讲的，覅说哉啊，说这里12个字吧，倷看哪哈？ 仍旧杀头啊，那第二了，还说看我面浪，是减轻罪名了嘿。那么毛少爷，那既然交代官司嘛，12个字当中，我想调动两个字，好不好？ 调动两个字？那几乎像12个字得了，调脱两个字的，勿要紧个。林子文只要死，调脱四个字、五个字侪勿搭界个。啊，还商量个，嘿嘿，还商量个。啊，听听看呀，调脱哪两个字啊？ 现在见财起意，谋财害命，这个八个字啦，照倷个意思办，勿动。 那么林子文骷髅头已经还落地哉，凶手怎么为啥闲话还讲呢？特别开心。啊啊啊啊啊啊！ 我的还有四个字。 哎，还有四个字。 就是叫杀人凶手，啊。 哎，杀人凶手。 我想调动两个字。 哪两个字？ 我想杀人凶手了，改为另有凶手。 另有凶手。 哎。 搿个勿是改脱两个字哇，12个字侪去脱个字哇。哦哟，搿个绍兴人倒实头点个。另有凶手嘛？搿么林子文变仔勿是凶手哉咯？ 林子文是凶手嘛，俺用勿着请来，叫侬研究商量噻。 哎呀，搿么是啥人凶手呢？ 搿么研究研究， 哎哎哎哎。 谁是凶手？ 蛮好，啊，是呀，我只要你办凶手，勿管啥人， 哎，应该是 哎，蛮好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 。 既然研究到凶手哉，搿有个辰光侬是原告了，我要问问侬了，不能怪我老三老四。 哎呀，是呀，是的，罗大弟现在有啥事体，尽问不妨。 我老想啊，侬个老先生几时出来收账？ 三月初三清明佳节。 那我觉着奇怪的。 奇怪的啥？ 勿发生事体啦，不足为奇。 哎哎。 有到前头发生个小故小节啦，才有研究个必要。 没有，我能研究呢，研究呢。 那老先生乡下头是收租米去了。 哎，是呀，是呀，收租米。 一般啦，收租米总归冬天收个。 啊，啊。 哎，田里有得收起来噻，那么交租米噻。啊，那家人家特别个，后天勿收个，清明么收租米噻，搿个辰光么菜花勿成黄，乡下头顶顶苦个辰光，青黄不接， 哎。 那都要去收租米。三月初三么清明哎，鬼节哎，乡下角落里坟堂旁边人家侪是上坟哎。我想要么侬老先生勿是去收租米啦，还会去收锡箔灰去。 我有得说头错开个，搿个闲话哎呀，点子的呀。是呀，搿个是这个呢，乡村里向啦，做农民啦，搭你来咱们也还了海个，啊是，那么你以为好像，三月初三嘛，乡下头穷，呒不铜钿交租米，啊，那忘记脱哉，春天呀，哎，有春蚕个呀，啊，是卖脱仔春蚕嘛，照样有铜钿来还租米。 叫啥呢，毛少爷，春天是有春蚕个，还有日脚个。三月底四月初，春蚕刚刚下仔窝，五月上山结茧子啊，那么叫采桑娘子笑呼呼。 哦，哦，哦。 乡下头有民歌唱个，喏，现在三月初三蚕宝宝个子也来勿及孵出来了，还呢。 哎哟，搿么我这个读书人啦，搿种事体倒勿大懂个。哦，那么我辣辣想啦，覅去管伊呢哈。那么伊都一辣辣初三，我可有所准备。哎，哎，哎。 绍兴师爷去踏看过个，到林子文屋里。那么拿出来呢，那搿本账簿呢？老先生出来收账，所以带账簿个。 哎，搿账簿总归要带个，阿是啦？ 侬看看， 哎，哎。 是几月份个账？ 旧年。 啊。 大概，前年，也许嘛，还要前头点。 侬看看。 哎。 今年辛未年，账簿浪甲子年，相差8年哉。 哎，搿个是陈账？ 一句账要叫三手光的，废账簿哪个出来收账？ 毛七虎想，哎呀，我个心腹阿福，搭我两家头商量个，我叫伊到账房间里向去偷一本账簿，搿么伊要偷一本有用个账簿呀，搿种废账簿勿用了做啥？打官司推扳勿起一点点，存心辣辣弄僵我啊。哦，哦，搿个，哎，是呀。 所以我讲伊勿是收租米，要么去收锡箔灰的。 哦，你也别说笑话子啊，弄错本簿账簿嘛，总归有个。实梗一看啦，年纪大哉，勿派用场哉。 所以是要叫伊去死的。 搿个啥个闲话呢？阿是，那弄错账簿嘛，总归有个。啊，呒啥道理。 那我也不凶器呢，看看呢。 哎，哎，哎，哎。 我林子文屋里去盗出来个。 哦，搿把凶器辣林子文屋里拿出来个，搿么说明嘛，林子文是凶手。凶器辣辣伊屋里向，勿是凶手是啥？ 侬看看红木刀柄，经常劈火炭个，火炭味道蛮浓个。像啊，刻出字个，余庆堂兵部府嘛，侬府浪个。 阿福啊，你要我死哇！搿么去买一把覅做人家子呀？就说到厨房间里向去偷仔一把刀，那是还在真凭实据，落了别人家手里向，不会当来的。大有点慌，哎，是呀，实梗一看啦，林子文的的确确不是好人。哎，一做强盗，一做贼。 当你读书人。 啊，对啊，再杀脱你个账房喂。 慢慢的说有说起。哦，林子文晓得侬老账房板要收账了，哦，预先偷把刀，杀脱了个老账房。少爷，侬读书人道理懂一懂啊？林子文晓得侬老账房板要出来个，哦，先偷把刀。 搿个叫蓄谋已久喂。 林子文手术石骨头到那兵部府去，哎，总归要偷金银财宝个。哎，哦，金银财宝嘛，伊勿欢喜个，冒仔性命危险到兵部府去偷把尖刀出来。少爷，搿心里痛一痛。 哎呀，林子文到我屋里向来嘛，我老想前门是勿敢走个，背是后门滑进去，翻墙头进来。那么到仔里向呢，怎样呢？是不是加倍生意，金银财宝偷勿着？那厨房间就辣后门旁边，顺手牵羊，搿把刀还是好个，有名堂上把手就。 刚刚是四面么铁打，昆山城里贴一贴，太仓贴到昆山么昆山，回到苏州，让大家侪来看看，堂堂兵部公子啊，冒充读书人么，衣冠禽兽，如同畜生，调笑妇女么，无恶不作，我看侬个人哪个立得直耶？ 啊，你这个拉么个哇，你看，绍兴人，你等我等下来，等下来，我不眼色拨你看。 侬放心，我开关严防个。侬五颜六色侬逃出来好 好个，好个，啊，好个，哎，我不要杀脱你个绍兴头。 我们得罪侬的，哎，我们预备先龙我跳过钱塘江，把硬笔挺围绕现在。 没有，你等下来。 我等好了，还呢，啊，哦，觉得两个肩胛扛个头像啥有架子小老模样。 你哪晓得个？哦呦呦呦，真正放屁呀！ 不讲理由个闲话么叫放屁。那么叫大放其狗屁的啊！ 你搿种腔调，会像师爷个啦。 侬别当我师爷，当我蛮爷好的。 哦哟，气死我了！ 公堂有公义个，不是野蛮个，侬还同我滚出去的。 哦哟！ 我毛七虎骂得来昏头转向，毛七虎旁边是知县勿争气。知县怎样跟得起别人杨廷珍偷账呀？那么要缺林子文啊，陆素贞寻机呀么呢？下回再说。绍兴师爷正直无私，晓得林子文冤枉，搭兵部公子斗起来，毛七虎狼狈而去，知县官杨廷珍胆小如鼠，得罪兵部公子到底勿妥当，到兵部府去请罪。那么毛七虎送了1000两银子，一张银票，你能够帮忙办林子文的，屁股头再孝敬9000两，共总1万两。杨廷珍回转来要求师爷帮忙，办成功对拆，绍兴人气昏，搭知县吵起来，警告杨廷珍，你覅认为兵部府财势通天，老实讲总归有清官的，你几时拿林子文办，我几时上头去告你。那么杨廷珍倒暂时勿敢拿林子文办呀，我绍兴人却要不里得难啊。林子文还关了海，小林庄浪那个女人陆素贞还要急得了。老百姓侪来讲，知县官是帮兵部府的，你百姓帮你忙个，闹过公堂个，代表个人看上去呒不用场，讨厌。陆素贞一贫如洗，穷哒哒哒，男人上供呀。总要到男人想想办法告状个，呒不办法的。那么想着清明，人家个姑房呀。但是促掐得来，你讲过两日来接我个，所以个勿便问，名字叫啥了，地点勿告诉你。那到现在辰光要寻爷倒呒寻处，搿么覅去管伊，讲拨隔壁人家听听，是我个老娘家身材长短哪哪样子，面孔浪有特征个麻子，粒粒大麻子。那么说昆山有个老太师，顾鼎臣，顾大麻子18点，说那个爷是18点麻子，搿是说我当场勿点清爽哇。还有啥人也是帽子个了。想呀的，覅去管伊，到城里向去瞎问心寻寻看。陆素贞寻几夜么进城，晓得今朝顾鼎臣，苏常国里饥荒，回转昆山。哎哟，街浪向个轧头是不得了呀！顾鼎臣哎，搭皇帝结拜弟兄个，莫奈何93老大，顾鼎臣老二么，正德皇帝老三。代理过100日天代理皇帝，做班丞相，现在是告老还乡个呢。三个儿子朝堂为官，大儿子右班丞相，第二个礼部天官，第三个刑部尚书，侪是大臣子。只有一个独养囡，顾凤珍，旧年死脱，心里向昏闷到极点。曾经到小林庄兜圈子，认那个过房囡，搿张面孔搭我死脱个囡儿实头活龙为，叫触景生情啊，谈得投机啊，恩结父女。当然勿便讲出我个身份，现在过脱来呢，这个想勿到圣旨到，叫我去祭荒，马上动身呀。现在辰光回家乡，顾鼎臣说到，现在地方浪向清道夫扫街清清爽爽，还有知县官忙得不得了，关照维持秩序，街浪向看见苗头勿对，种坏人抓起来，覅丞相办事的这个不得了个大事体。还有，那么伊当差出动，当差个都头，借个机会嘛，敲敲老百姓竹杠，一路带两个弟兄出来，都头，嘿嘿，这都头，都头，搿衙门最高，看见乡绅我拍马吹牛，看见百姓我威风抖擞，勿管倷是新亲眷个，哪管倷是个老朋友，只要铜钿到手，得转屁股，随走，哪怕倷是强盗小偷，照样放倷逃走。倘若呒不铜钿，覅怪我搭倷做对头。哈哈哈哈哈，做对头啊！来，弟兄多，打扫街道，街道整洁，记住，记住。哎呀，一路浪过来，都头敲竹杠，肉店里个老板娘，勿大落开。上趟我买2斤肉，伊称拨我只有2斤2两，勿像，像我买2斤么，起码掼个5斤出来。嗨，垃圾吊死，上上你个腔。老板娘。 哎哟，都头啊。 生意兴隆嘛。 哎哟，苦度光阴马马虎虎。 哎，得法得法得了。倷想呢，头颈里向戴得来呒大处的哇，阿是啊？继续街道，继续街道。 我来继续么，这位。 现在个肉蒸等熟菜只角。 要食不空腹。 我兵部府哎，啊，踏进门就是厨房间，那勿像兵部府的比老虎灶哉。 搿地方还讲等过。 啥个还？ 啊，是也方便了。 搿么喏，倷昨日老账房那个死个经过，倷是勿是要听一听？ 没有啊，没有啊，哎，哎。 昨日三夜快有人先到老账房，老周官哉。 哦，哦，哦， 所以搬到小林庄，百姓赶到林子文门浪，那么拿个朴刀，喉咙口头一刀，前进后出，刀尖尖戳了林子文个门浪，留下来一条鲜香血个。明朝转来林子文开门，死人掼到里头，那么林子文到伊喉咙口个朴刀拔出来，那么里头有一滩血。事体经过么是搿套。那么倷看个林子文是勿是真凶手么？倷研究研究看。啊。 听得了汗毛竖仔起来，绍兴人有道理个，好像辣辣旁边看见我，声声句句一点点勿错。那最后一转念头，看上去一马路个员工拉勿来，也拨一点点压力拨伊，也让伊晓得我是兵部府。哎，巴勿得个叫硬硬见识，所以面孔一板。听到现在么，绍兴人啊，我懂了哉，倷声声句句，侪辣辣维护林子文了。阿是，搿是看上去林子文啊，搭倷勿是亲眷就是朋友，说不定还是同党。 那么功夫再难好个朋友也勿来。绍兴师爷耐心好个哦。哈呀，气焰嚣张，不得了。今朝得罪呢，哪怕倷兵部公子，今朝定计得罪呢，那百姓，哎呀，勿马上，越想越气。王美无礼，欺压人能等是我满腔怒，我气难平。他妄称孔乙门下客，伊只是搭里一个艺术人，实则是么衣冠禽兽，近一半人，分明是谋封特务将人来害，把那王法条条抛入九霄云。说人我是堂堂兵部府，赫赫大门庭，仗势欺人，我恨个恨，他知道我小小的事宜，何足人能，他不杀之恩不甘心。他知道谁是通了天，有谁敢犯，偏偏我今朝打一个抱不平，袖手旁观枉为人。我想世间总有公理在，我是有正有理，为民去报怨声，哪怕苏州府，哪怕我这路远迢迢进京城，哪怕是滚钉板上高刑部厅，哪怕我是绍兴人，为不做人心神，我为救子文把老命来拼。一想一气嘛，捧起台子。绍兴师爷好人，好人也要跟的。还要碰碰兵部公子，倷明明杀人凶手，知县叫胆子小呀，勿敢拿倷办，那么我自家呒不权呀，我做得知县么，定计拿倷抓起来。所以师爷一想一火，得罪倷兵部公子，哪怕死脱，今朝个口气板要出一出。所以也是眉毛竖眼睛弹，对俚望望。那么叫侬一声毛七虎。 啊，你竟敢直呼其名啊？ 我当侬读书人，当侬有资格个，吃墨水个，想勿到肚皮高头一包草，横个横门舌了。我做侬讲闲话了，如同对牛弹琴。 哦哟，真正岂有此理呀！蛮好蛮好，你竟敢得罪本少来呀！你阿晓得我啥身价？爷兵部，娘舅丞相，皇帝是我寄爹。哼，你竟敢得罪本少来呀，我看你阿立得直。 哼，面说戏么搬到啥嘛了？有理无理么出浪众人嘴里，老百姓众怒难犯，侬覅认为身价大。我现在关照侬，搿桩钱的只有这事办，我死也勿办。 蛮好啊，实梗说起来，你搭林子文绝对是同党。 对个，侬去告我，我同党，我坐地分赃个，好不好？ 蛮好，蛮好，我回到屋里向，马上写一封信到京城里向，告诉你阿爸爹。 侬会动笔个，我也会得动动笔个，我们都晓得。